ทักทายสบายดีทุกคนเด้อเนาะ ล่าสุดพี่น้อง ล่าสุดอ้ายเฮฟวี่ลาวเคลื่อนไหวแล้วพี่น้องเอ้ยเนาะ เพราะว่ามันเป็นกระแสและโด่งดังขึ้นมาอีกครั้งหนึ่งสำหรับเรื่องน้องมินตราพี่น้องเอ้ยเนาะ อ้ายเฮฟวี่ลาวออกมาเคลื่อนไหว ลาวออกมาแบบใดพี่น้อง ตามที่ตู้คำสังเกตตู้คำเบิ่งเนี่ย ลาวออกมาในมุมมองที่ว่าเตือนสติผู้เฒ่า หรือว่าปลุกสติเพิ่นเนาะ เพราะว่าเห็นอ้ายเพิ่นเนี่ย อ้ายหนุ่มใหญ่เพิ่นเนี่ย รู้สึกว่าจะเปหนักแท้ลาวว่าเนาะ แล้วลาวก็ยังออกมาเว้าอีกมุมหนึ่งเนาะพี่น้องเนาะ เพราะว่าน้องมินตราเนี่ย เคยมีประวัติแบบนี้กับหนุ่มไทยแล้ว เพิ่นว่าหั้นนะพี่น้องเอ้ยเนาะ แต่ว่าช่วงนั้นน่ะ เพิ่นเป็นผู้หญิง เพิ่นว่า และมาอีกช่วงหนึ่งตอนที่อ้ายเพิ่น อ้ายคนไทยที่อยู่บุรีรัมย์จะไปแต่งไปขอเนี่ย น้องเพิ่นกลับกลายเป็นทอมว่าซั่นพี่น้องเอ้ยเนาะ อ้าว เป็นหยังบาดนี้ เรื่องราวสิเป็นจั่งใดต่อเนาะพี่น้อง มีแต่ติดตามกันไปเนาะพี่น้องเนาะ น้องมินตราเนี่ยเป็นทอมจริงหรือบ่ เป็นหยังน้องมินตราคือบ่ยอมออกสื่อกับอ้ายเพิ่น บ่ยอมให้อ้ายเพิ่นพาออกสื่อหรือว่าจั่งใด ตามที่อ้ายเฮฟวี่ลาวว่าเนาะพี่น้องเนาะ เพิ่นสิมีอิหยังอยู่เบื้องหลังบ่ หรือว่าจั่งใด เฮาก็บ่ฮู้พี่น้องเอ้ยเนาะ กราบทักทายสบายดีและสวัสดีเอฟซี พ่อแม่พี่น้อง โอเค พี่น้องเอ้ยเนาะ เสียงรถมันดังพี่น้องเอ้ย ตู้คำเลยเบรกก่อนเนาะ คือมื้อนี้พี่น้องเอ้ยเนาะ กะประเด็นเก่าประเด็นเดิมพี่น้องเอ้ยเนาะ และกำลังร้อนแรงขึ้นพี่น้อง เมื่อกี้ตู้คำกะหยุดกล้องไว้ รถมาพี่น้องเอ้ยเนาะ กะกราบทักทาย กะสวัสดีและสบายดีเอฟซีทุกคนทุกท่านเนาะ บ่ว่าสิอยู่ฝั่งไทยฝั่งลาวหรือต่างประเทศ กะยินดีต้อนรับเข้าสู่ช่องยูทูบตู้คำปันสุขพี่น้องเอ้ย ล่าสุดพี่น้องเนาะ เรื่องอ้ายใหญ่เพิ่นกับน้องมินตรานี่ก็รู้สึกว่าจะเป็นประเด็นดังและเป็นกระแสในโลกโซเชียลอย่างมากเลยเนาะ กับฮักต่างวัยครั้งนี้พี่น้องเอ้ยเนาะ ล่าสุดนี่พี่น้องเอ้ยเนาะ ก็มีทั้งน้องชายของลาวแน่เนาะ น้องชายคิงๆ น้องชายแท้ๆ เลยนี่ลาวว่า ก็ได้ออกมาพูดถึงอ้ายเนาะ เว้าถึงอ้าย แล้วก็ล่าสุดนี่รู้สึกว่าจะถึงอ้ายเฮฟวี่เพิ่นได้พี่น้องเอ้ยเนาะ อ้ายเฮฟวี่พี่น้องเอ้ยเนาะ เฮฟวี่หยังนี่แหละ เพราะว่าอ้ายเพิ่นออกมานี่ก็ออกมาในมุมว่าให้เตือนสติ ให้มีสติเนาะพี่น้องเนาะ เพราะว่าอ้ายเพิ่นก็เคยเอ่ยถึงหรือว่าเคยเว้าถึงน้องมินตราเนาะ เพราะว่าน้องมินตรานี่ก็เคยมีคนมักหรือว่าเคยมีผู้เปย์น้องเนี่ยเป็นหนุ่มไทยได้พี่น้องเอ้ยเนาะ ใน 2 ปีก่อนหั้นนะ ตู้คำก็พอฮู้อยู่พี่น้อง แต่ว่ามารอบนี้ล่าสุดเนี่ย ข่าวออกมาใหม่ว่าน้องมินตราเนี่ยบ่ยอมพี่น้องเอ้ยเนาะ บ่ยอมที่ว่าจะออกสื่อหรือว่าออกโลกโซเชียลกับอ้ายเพิ่นเนาะ แต่ว่าอ้ายเพิ่นนี่ออกสื่อ อยากให้น้องมินตรานี่รับรู้และออกนำกัน จะได้ให้ทุกคนรู้ไปเลยว่าเฮาฮักกันว่าซั่นพี่น้องเอ้ยเนาะ และอ้ายเฮฟวี่เพิ่นก็ออกมานี่เนาะ เพิ่นก็ออกมาเอ่ยถึงว่าพฤติกรรมหรือว่ากำลังเป็นกระแสอยู่ตอนนี้อะ มันจะซ้ำรอยพี่น้องเอ้ยเนาะ มันจะซ้ำรอย เพราะว่าครั้งก่อนน่ะ น้องมินตราก็บอกว่ามักผู้หญิงเป็นทอมว่าซั่นพี่น้อง เอ้า สิ่งที่อ้ายเฮฟวี่เพิ่นเว้าเนี่ยเป็นเรื่องจริงหรือเรื่องปลอมเนาะพี่น้องเนาะ ก็ฟังหูไว้หูคือลาวว่าหั้นแหละ มีแต่คอยเบิ่งคอยติดตามไปเนาะ ลาวก็ออกมาเตือนสติผู้เฒ่าผู้ที่กำลังบ่มีสติอยู่หั้นแหละพี่น้องเอ้ยเนาะ อ้ายเฮฟวี่เพิ่นก็หวังดี และเพิ่นก็บ่อยากให้ทั้งผู้สาวที่ว่ากำลังคิดที่จะหลอกจะต้มหลอกลวงกันเนี่ย ให้เซาให้เลิกเนาะ มันบ่ดี ฮักแพงกันดีกว่า ลาวว่าพี่น้องเอ้ยเนาะ แต่ลาวก็ออกมาเว้าในมุมที่ว่ามันเคยเห็นเคยเป็นแล้วเนาะ อีกอย่างก็น้องมินตราก็ว่ามักผู้หญิงพี่น้องเอ้ยเนาะ ว่าเป็นทอมบาดนี้ เอ้า พี่น้อง มันจะเป็นไปได้บ่เนาะ หรือว่าจั่งใดกับอ้ายอเมริกาเพิ่นนี่ แต่ว่าทางอ้ายเฮฟวี่เพิ่นว่าฟันธงเลยว่าอ้ายเพิ่นนี่บ่สมหวังแน่นอนเนาะ บ่สมหวังแน่นอนกับน้องมินตรา เอา ที่สมหวังบ่สมหวังก็มีแต่ว่าเป็นกำลังใจให้อ้ายเพิ่นเนาะ ให้อ้ายเพิ่นสู้ๆ พี่น้องเอ้ย ส่วนสิเป็นจั่งใดก็แล้วแหละ เพิ่นตัดสินใจเองแหละ เอา เดี๋ยวตู้คำจะพาเอฟซี พ่อแม่พี่น้องเนาะ ไปเบิ่งไปชม ไปฟังนำกันพี่น้อง อ้ายเฮฟวี่ลาวออกมาเตือนสติ หรือว่าออกมาให้ข้อคิดในมุมใดแน่เนาะ เฮาควรเอาไปคิด ควรอันใดที่มันเหมาะสมก็ฟังเบิ่งพี่น้องเอ้ยเนาะ ก็ประมาณนั้นพี่น้องเนาะ ก่อนไปก็ขอบุญขอบคุณหลายๆ เอฟซี ที่เข้ามาเบิ่งมาชม กดไลค์กดแชร์ กดติดตาม และกดซับสไครบ์ให้เด้อเนาะ สำหรับคลิปนี้สิเป็นจั่งใดนี่ เฮาไปเบิ่งไปชมนำกัน Let's go. หลายมื้อแล้วครับเนาะ สำหรับหนุ่มอเมริกาตามหารักแท้ หลายๆ ช่องนำเสนอ แต่ช่องผมจะนำเสนอมุมมองแตกต่างกันไปนะครับ สำหรับคู่รักคู่นี้นะครับนะ เป็นหยังหนุ่มอเมริกาถึงจะอกหักหรือผิดหวังกับน้องมินตราอีกครั้งหนึ่งนะครับ หลังจากไปนำเสนอและออกช่องต่างๆ นะครับเนาะ ว่าฮักน้อง อยากออกกล้องนำกัน อยากเปิดเผย แต่ว่าน้องบ่ยอมออกกล้อง สาเหตุที่น้องบ่ยอมออกกล้อง ผมมีมุมมองนะครับ เพราะว่าผมได้เคยได้แชทกับน้องคนนี้ เมื่อสมัยปีกายนะครับนะ ผมเคยวิจารณ์น้องนะครับ แต่ก็ให้ความเป็นธรรมกับน้องด้วยนะครับนะ ตอนนั้นผมวิจารณ์น้องว่าน้องได้มอเตอร์ไซค์กับหนุ่มไทย หลังจากน้องเปิดใจมาได้เดือนสองเดือนนะครับนะ มีหนุ่มสุรินทร์เป็นผู้รับเหมานะครับ ไปซื้อมอเตอร์ไซค์คันหนึ่งให้น้องนี่แหละครับเนี่ย ผมก็ลงคลิปไปคลิปนั้นนะครับ คนก็เบิ่งหลายนะครับ ยอดวิวเป็นแสนนะครับนะ แต่ว่าน้องบ่พอใจว่าผมไปวิจารณ์น้องนะครับนะ เพราะว่าสิ่งที่ผมวิจารณ์น้องในคลิปนั้น ผมบ่อยากให้หลอกต้มกันกับหนุ่มไทยนะครับเนาะ เพราะว่าคบกันมาได้ 2 เดือน หนุ่มไทยก็ซื้อมอเตอร์ไซค์สร้างต่อเติมบ้านให้นะครับเนาะ น้องก็มีพี่ชายคนหนึ่งไปทำงานอยู่ชลบุรี แชทกับผมนะครับ ไปขายลูกชิ้นนะครับนะ ผมก็เลยบอกว่าเป็นหยังต้องทำแบบนี้นะ น้องก็ว่ารักจริง ตอนนั้นน้องเขาเรียนหนังสืออยู่นะครับเนาะ ต่อมากะว่าจะแต่งดองกัน หนุ่มภูเก็ตก็บอกผมให้ไปถามน้องนะครับ ทอง 1 บาทกับเงิน 100,000 บาท แต่ว่าน้องบ่รับรัก บ่ยอมออกกล้องแบบนี้เลยครับเนาะ แบบเดียวกันเลย น้องบอกว่าน้องเป็นทอมนะครับ มักผู้หญิงนำกันนะครับ จึงเป็นสาเหตุหนึ่งที่ผมวิเคราะห์ว่าน้องอาจจะมักสาวดีนะครับ สาวที่เป็นดี ก็เลยบ่รับรักหนุ่มอเมริกาหัวหน้าคนนี้นะครับเนาะ แต่ถามว่าน้องเป็นหยังจะคบหัวหน้าอเมริกาคนนี้ ช่วงประมาณเดือนหนึ่งนี่ก็บ่รู้คือกันแหละครับนะ แต่ว่าหลายคนเดาออก ก็เรื่องเงินก็มาเกี่ยวข้องนะครับเนาะ แต่ว่าผมก็ให้ความเป็นธรรมกับน้อง บ่ได้หมายถึงว่าน้องจะหลอกล่อเอาเงินหนุ่มอเมริกาเลยครับ แต่ว่าผมมีประวัติของน้องนะครับเนาะ หลังจากคบกับหนุ่มภูเก็ตผู้รับเหมาแล้ว ตกลงปลงใจว่าจะแต่งดองกันนะครับเนาะ ผมก็ได้ไปทาบทามจนน้องเขาแชทมาคุยกับผมว่า บ่ต้องพูดคุยเรื่องของเขานะครับนะ ผมก็เลยบ่ได้เว้าเรื่องของน้องอีกต่อไป จนหัวหน้าใหญ่ หัวหน้าหนุ่มอเมริกามาเจอน้องเลยครับเนาะ ก็โดนไปหลายอยู่ครับเนาะ แต่ว่านี่แหละครับ สิ่งที่ผมเว้านี่ก็นี่แหละครับ บ่ว่าหนุ่มสูงวัยไทยหรือหนุ่มสูงวัยลาว ให้มีสตินะครับ ในการคบสาวในโซเชียลนะครับเนาะ ว่ากับเด็กน้อย 18 19 มันเป็นไปได้ยาก แต่ว่าอาจจะเป็นกิ๊กเป็นกั๊กได้ครับ แต่ว่าจะไปขอแต่งงานหรืออยู่นำกันตลอดชีวิตเนี่ย มันคงเป็นไปได้ยากนะครับ เพราะว่าอายุมันห่างกัน คลิปผมก็เป็นคลิปที่ดึงสติเตือนกันนะครับนะ บ่อยากให้หลอกต้มกันระหว่างไทยลาวให้ฮักแพง แต่ว่าหลายๆ คนอายุมากไปจีบสาวเด็กน้อยนี่ก็ผิดหวังตลอดนะครับเนาะ ส่งเสียกันตลอด ถ้าให้ด้วยความเสน่หาเอ็นดูก็บ่มีปัญหาครับ ถ้าให้ด้วยความรัก อยากหวังอยากแต่งดองเขา มันจะอกหัก ปวดหัวนะครับนะ ความดันขึ้นสมอง แล้วก็เป็นทุกข์นะครับ อาจจะเข้าโรงพยาบาลอิหยังได้นะครับนะ เพราะฉะนั้นผมให้กำลังใจคุณลุงอเมริกาตามหารักแท้ คนที่มีอายุไล่เลี่ยกันดีกว่าครับ คือประมาณสัก 30 ปี 40 ปีขึ้นไปก็เปิดใจหลายคนอยู่ครับเนาะ แต่ว่าคุณลุงมันมักเด็กน้อย ผมคิดว่าคุณลุงกับน้องมินตรานี่คงจะเป็นไปบ่ได้นะครับ เพราะว่าน้องมินตราเคยมีประวัติแบบนี้แหละครับเนาะ บ่อยากออกกล้อง บ่อยากพูดคุยออกสื่อนะครับ สาเหตุที่บ่อยากออกกล้องออกสื่อกะ ในแบรนด์ทุกขวด น้องน่าจะมีคนคบอยู่เบื้องหลังนะครับ บ่ว่าคบกับดีหรือคบกับหนุ่มคนอื่นนะครับนะ ถามว่าเป็นหยังน้องจั่งมาคบกับหนุ่มอเมริกา ก็เพราะหนุ่มอเมริกาเป็นคนสปอร์ตนะครับ เป็นคน เปย์ง่ายนะครับนะ ก็เลยนั่นแหละครับ เงินนะครับเนาะ เพราะว่าน้องก็เคยมีประวัติกับหนุ่มไทยบางคนนะครับ ที่ผมสนิทนะครับนะ ก็บ่อยากวิจารณ์น้องไปมากมายกว่านี้ ผมก็เคยวิจารณ์น้องไปหลายคลิปอยู่ครับ ให้ความเป็นธรรมกับน้องด้วยนะครับ น้องอาจจะบ่ได้หลอกหรอกครับ แต่ว่าก็มีหนุ่มสูงวัยให้ด้วยความเสน่หา เพราะว่าน้องเป็นคนน่ารักนะครับเนาะ น้องเป็นคนพูดจาดีนะครับ ผมเคยคุยเคยแชทกับน้องเมื่อปีที่แล้วนะครับเนาะ ไผเว้าก็หลงใหลนะครับ น้องเป็นนักเรียนสมัยนั้นนะครับเนาะ นี่ครับ รักต่างวัย หนุ่มลาวหรือหนุ่มไทย จะไปจีบสาวลาววัยทีน อย่าคิดว่าเขาบ่ฉลาด อย่าคิดว่าเขาโง่นะครับ อย่าคิดว่าเขาเป็นเด็กน้อยนะครับนะ ความคิดเขาได้เรียนรู้จากโซเชียล เขามีความเก๋าในการพูดคุย ทำให้หนุ่มเฒ่าทั้งหลายหลงใหลได้นะครับเนาะ เพราะฉะนั้นผมคิดว่าหัวหน้าอเมริกานี่น่าจะบ่สมหวังนะครับนะ ผมคิดว่านะครับนะ แต่ผมให้กำลังใจหัวหน้าเพิ่นตลอดนะครับเนาะ ให้ตามหารักแท้ ให้ได้สมปรารถนาไวๆนะครับ คือเพิ่นบอกนะครับนะ เพิ่นก็กำนำจองให้มาหาอยู่เซโนบ่ครับ หรือจั่งใดนะครับ แต่ตามคลิปนะครับ เพราะฉะนั้นคลิปนี้ผมก็มีมุมมองแตกต่างช่องอื่น ก็คือนำเสนอว่า น้องเขาบ่รับรักหนุ่มอเมริกา เพราะคิดว่าน้องเขายังบ่เลิกเป็นทอมนะครับ ช่วงหนึ่งเนี่ยเขาเป็นผู้หญิงนะครับเนาะ ที่หนุ่มภูเก็ตไปจีบ แล้วก็ได้มอบมอไซค์ให้ แล้วก็ได้ต่อเติมบ้านจนเสร็จนะครับนะ ต่อมาน้องก็มาเปิดใจหลายๆครั้ง ก็เงียบหายไปนะครับ กลับมาได้มีกระแสข่าวกับหนุ่มอเมริกาครับ หนุ่มอเมริกาก็บอกตามสื่อนำเสนอต่างๆนะครับเนาะ เพิ่นมาว่าจะแต่งน้องนั่นแหละ แต่ว่ามาเห็นน้องบ้านโคกก่อน เคยเลยแต่งกับน้องบ้านโคก เบิดไปประมาณ 4-5 แสนเลยครับเนาะ แล้วก็ว่าจะแต่งกับน้องมินตราในราคาสินสอดที่ 10,000 ดอลลาร์นะครับ คือ 10 พันนะครับ แต่ว่าอยากออกกล้องออกยูทูบออกโซเชียล เพื่อเป็นหลักฐานในการมัดใจนะครับ บ่ให้คนอื่นไปจีบอีก หรือหนุ่มอเมริกาเป็นคนฉลาดนะครับ อยากออกกล้องให้รับรู้ว่าคบกับน้องอยู่ แต่ว่าน้องบ่อยากเปิดเผยตัวตน บ่อยากออกกล้อง เพราะว่าน้องมีประวัติเคยดราม่ามาแล้วนะครับเนาะ ก็คือคลิปผมในคลิปนั้นน่ะเคยดราม่ากับน้องครับ คลิปนั้นผมบ่อยากให้น้องหลอกล่อกับหนุ่มไทยนะครับ บ่อยากให้หลอกต้มกัน อยากให้ฮักแพงกัน น้องก็เลยทักแชทผมมาในเฟซบุ๊กนะครับ มาดราม่ากับผมนิดนึง แต่ว่าก็เข้าใจกัน เพราะว่าน้องก็บอกว่าเซาเปิดใจแล้ว จะมาทำงานในชลบุรีกับอ้ายแล้วครับนะ แต่ว่าก็นั่นแหละครับ เงียบหายไป แต่มาโด่งดังกับหนุ่มอเมริกาเลยครับเนาะ ผมคิดว่าหนุ่มอเมริกันบ่น่าจะสมหวังนะครับ แต่ว่าถามว่าจะคบกันอีกต่อไปบ่ คบแน่นอนครับ เพราะว่าน้องเขาก็ช่วงนั้นเลิกกับหนุ่มภูเก็ตไประยะหนึ่งก็ติดต่อมาอีกนะครับนะ จนจะไปขอกันทอง 1 บาทกับเงิน 100,000 บาท แต่ว่าน้องยังบ่รับรักหนุ่มภูเก็ตอีก ก็เงียบหายไปนะครับเนาะ กลับมาเป็นข่าวโด่งดังกับหนุ่มอเมริกาเลยครับ ผมให้กำลังใจทุกท่านทุกคนนะครับ ให้น้องมีความสุข แล้วก็หนุ่มอเมริกามีความสุข แต่ว่ามันก็คงจะบ่รับรักกันแล้วล่ะครับเนาะ เพราะว่าบ่รับรักกันแล้วล่ะ เพราะว่าน้องบ่อยากออกกล้อง น้องบ่อยากดราม่านะครับนะ ก็เห็นใจอยู่ครับ น้องก็บ่อยากออกโซเชียลนะครับนะ เพราะว่าน้องก็นั่นแหละครับ ได้รับแรงกดดันหลายๆทางนะครับ หรือแฟนที่เป็น หรือน้องหายเป็นดี หรือน้องบ่คบกับดี หรือน้องเป็นผู้สาวเต็มตัวก็บ่จักนะครับนะ สิ่งที่ผมเว้านี่มันก็เกือบปีเลยครับ น้องเขาเป็นทอม น้องเขาบอกหัวหน้าภูเก็ตนะครับนะ หรือที่บอกกุเรื่องมาบ่อยากแต่งดองกับหนุ่มภูเก็ตก็บ่จักครับ ก็เลยบอกว่าตัวเองเป็นทอมนะครับนะ เพราะฉะนั้นคลิปนี้ก็ฟังหูไว้หูนะครับ ผมก็บ่มั่นใจนะครับ แต่ว่าผมก็เคยได้แชทได้ลมกับน้องช่วงหนึ่งนะครับ ตอนที่ฝากเครื่องฝากของจากหนุ่มภูเก็ตไป น้องก็บ่รับนะครับ นัดกันเจอมุกดาหาร น้องก็บ่มานะครับ ทั้งๆจะเหมารถตู้ให้นะครับนะ มาผูกคอต่อแขนอยู่ฝั่งมุกดาหารนะครับเนาะ เพราะฉะนั้นหลักการผมก็ติดตามกันต่อไปครับ ให้กำลังใจหัวหน้าอยู่อเมริกานะครับนะ ป๋าเพิ่นก็น่าจะตามหารักแท้คนใหม่ต่อไปนะครับนะ คือเพิ่นบอกนะครับ มีอยู่สามสี่คน แต่บ่สมหวังก็จะไปหาทางลาวเหนือพุ้นแหละครับเนาะ บ้านเกิดเมืองนอนแถวเวียงจันทน์พุ้นแหละ แต่ว่าช่วงนี้มาหาดงเสือสาว ถิ่นสาวเปิดใจซะก่อนครับเนาะ หัวหน้าเพิ่นก็บ่อยากให้เปย์ไวนะครับนะ ด้วยความเคารพ เงินเก็บมามันก็หลายนะครับ คลิปผมเป็นคลิปที่ดึงสติ ห้ามโอนไวนะครับนะ ให้เบิ่งดีๆ ซะก่อนนะครับนะ บ่อยากให้หัวหน้าเพิ่นเปหลาย โอ้โห พ้อไผก็เป เปนี่เบิดตนเบิดตัวได้ง่ายเลยครับนะ เพราะฉะนั้นให้กำลังใจทุกท่านทุกคนนะครับ บ่ว่าหนุ่มสูงวัยลาวหรือสูงวัยไทย ให้ตามหารักแท้นะครับ อ่ะ ตัดภาพมาพี่น้อง อยู่กับตู้คำคือเก่าเนาะ เป็นจั่งใด เอฟซีทุกคน หลังจากที่ได้เบิ่งได้ชมเนาะ ความคิดเห็นหรือว่าความหวังดีของอ้ายเพิ่นเนาะ อยากให้มีความมิตรภาพที่ดีต่อกันเนาะ เพราะว่าที่ลาวเห็นผ่านมานั่นกะ ลาวกะได้มองทะลุออกเบิดแล้วว่าอิหยังเป็นอิหยังเนาะ คืออ้ายเฮฟวี่ลาวเว้าออกก็ได้พี่น้องเอ้ยเนาะ ซึ่งคืออ้ายลาวเว้าหั่นแหละ ลาวก็จะคิดว่า โอ้ย เด็กน้อยหัวอ่อน หรือว่าเด็กน้อยบ้านนอกเฮา เจ้าคิดแบบนี้บางเทื่อก็ผิดได้ เพิ่นว่าคิดผิดได้เนาะ เพราะว่าเด็กน้อยแต่ชนบทก็ โอ้ย บ่ธรรมดาได้พี่น้องเอ้ยเนาะ บางเทื่อเพิ่นฮู้มากกว่าเฮาอีก เพิ่นมีทักษะการเว้าให้ผู้เฒ่าหลงใหลคือลาวว่าหั่นแหละพี่น้อง เอา ส่วนที่ว่าน้องมินตาเนี่ยเป็นทอม หรือน้องมินตาเนี่ยจะบ่สมหวังกับอ้ายเพิ่นนี่ก็คอยติดตามเบิ่งกันไปเนาะพี่น้องเนาะ เนาะทุกคน ว่ามันจะเป็นจริงบ่พี่น้อง แต่ว่าอ้ายเฮฟวี่ลาวนี่ฟันธงแนวใดเนาะว่าฮักต่างวัยหรือว่ากับน้องมินตาเนี่ย หนุ่มอเมริกาเนี่ยบ่สมหวังแน่นอนเพิ่นว่าเนาะ ถ้าว่าบ่สมหวังนี่ก็บ่ได้ยากลาวว่าเนาะ สิขึ้นไปทางสายเหนือบัดนี้ ทางเหนือลาวว่าพี่น้อง แต่ว่าขึ้นไปน่ะ มันก็ต้องใช้เงินเนาะพี่น้อง ทุกคนน่ะ ผู้สาวส่ำน้อยเนี่ย บ่ว่าแต่น้องมินตาเนี่ย มักอยู่แล้วเนาะ คนสายเปย์ หนุ่มเปย์เนี่ย เว้าปุ๊บโอนปั๊บ พูดคุยนิดหน่อยเปย์เลยเนาะพี่น้องเนาะ นี่แหละ ทุกคนก็มักคือกัน บางเทื่อน่ะ เฮาบ่ฮู้ใจเขาเนาะ โอ้ย เขาซังเฮาอยู่ ไผสิฮู้ แต่ว่าเฮาบัดสายเปย์ เขามักเห็นได้จ้ะพี่น้องเอ้ยเนาะ นั่นแหละทุกคนเนาะ ตามที่มุมมองที่เฮาเบิ่งนี่ ทุกคนคิดเห็นก็คิดเห็นต่างคนต่างคิดไปคนละแบบ มันก็เป็นไปได้เนาะพี่น้องเนาะ เพราะว่าคนเฮามันความคิดต่างกันอยู่แล้วนะ มันคือกันเนาะ เอา กะประมาณนี้เนาะพี่น้องเนาะ ตู้คำกะขอขอบคุณขอบคุณเอฟซีหลายๆ ที่เข้ามาเบิ่งมาชม กดไลค์กดแชร์ให้ และกดติดตาม กดซับสไครบ์ให้ตู้คำเนาะ ขอบคุณขอบคุณหลายๆ เด้อเนาะ สำหรับคลิปนี้สิเป็นจั่งใดเนาะ กะฝากไว้กับพ่อแม่พี่น้องพิจารณาเบิ่ง ถ้าตู้คำเว้าผิดพลาดก็ขอโทษขออภัยนำหลายๆ เอา มีแต่ว่าเป็นกำลังใจให้เนาะ เป็นกำลังใจให้ทางอ้ายอเมริกา แล้วก็ทางน้องมินตานำเนาะ ว่าจะจั่งใดต่อ เพราะว่าน้องเพิ่นนี่ก็รู้สึกว่าบ่อยากออกสื่อ คืออ้ายเพิ่นเว้าหั่นแหละเนาะ ว่าเพิ่นมีอิหยังอยู่เบื้องหลังบ่เนาะ เฮาก็บ่แน่ใจ มีแต่คอยติดตามไปเนาะพี่น้องเนาะ เอา ก็ประมาณนี้ ตู้คำก็สิได้กล่าวคำว่าสบายดีและสวัสดีครับ